봐야 될 건. 아, 여기 있네. 제규어 GT4나 GT3가 있는 그 커다란 제규어 후반에 있잖아요. 아유, 그거 하려고 했는데 색깔이 기억이 안 나네요. 아무튼 까만색이었던 것 같아서 아무튼 해보려고요. 이건가? 응. 이거 맞아요? 그렇게 하면 멋지겠는데? 그렇네. 다른 프로- 쪽 프로젝트 8에 XE에 저렇게 돼 있잖아. 맞네. 이거 관통하게끔 만들어야 돼. 데카를. 이쪽에 칠하면 반대편은 똑같이 칠하게. 똑같이 해야 되는데 리얼레이션에 있는 거울 기능 같은 게 없어서 너무 있을 텐데 아빠도 안 해봤지만. 그리고 데칼 진간 한 설정 있거든요. 글로시 데칼, 세미 글로시 데칼, 매트 데칼, 파우더 데칼 이거 있더라고요. 아빠는 이거 안 해봤는데 승현이가 더 잘하네. 승현이가 한번 만들어봐. 아빠는 잘 몰라. 근데 다른 쪽은 응. 또 뭘 할까요? 똑같이 제규어 마크가 있어야 되지 않을까? 여기 좀 이 상태였던 것 같아요. 그게 더 아름다운 것 같아. 그러면 오른쪽에는 이거 하고 싶지만 할 수가 없어요. 할 수 있을 것 같은데? 다른 걸 글자가 안 들어가면 아니, 플립을 다른 해도. 다른 거 해볼게. 다른 알았어. 거. 근데 하필 왜 굿이어 로고가 이렇게 신발을 날개 달린 모습이에요? 글쎄, 그건 회사 역사에 찾아봐야 될 것 같은데. 근데 여기에 헤르메스의 신발을 따라 한 건가? 네이버 보면 그런 거 있잖아. 그런가? 근데 그거 있잖아요. HKS. 응. 이거 HK5인지 너무 헷갈려요. 그렇게 보이네 진짜. 자동차 튜닝 업체야. 배기도 만들고 흡기도 만들고. 그런 필수로 넣어볼까? 이거? 잠깐만요. 됐다. 오! 멋지다! 응. 이 상태가 딱 멋진 것 같아요. 응. 앞에도 번호판은 어차피 못 넣. 여기도 못 넣는다. 우와. 어떡하지? 뒤쪽에 우리 채널 서스테이너블인 그거 영어로 좀 해놓을까요? 원하면. 근데 여기는 홍보 효과가 없는 게 아빠는 여기 온라인을 안 하니까 해봐야 효과가 없을걸? 온라인이 아니지만 그래도 보기에 멋지니까 해보려고요. 포르쉐도 옆면 창문 위에 했잖아요. 그렇지. 여기에 많은 글자로 해야 되기 때문에 좀 작아야 될 것 같아요. 이 정도? 이거를 복제한 뒤 봐요. 이거를 또 다시 세모 눌러서 데칼 교체. 이거를 당연히 이번에는 U로 교체해줘야 돼요. 자, 이걸 움직여줘야 돼. 이렇게. 저도 포르쉐를 이 방법으로 만들었어요. 그렇구나. 근데 자간이 너무 멀어져 있어서 나중에 만들었을 때 공간이 부족하거나 또 글자가 또 조밀하게 안 보여서 어색할 것 같은데. 글자를 좀 더 붙여서. 그래서 저는 괜찮다고 생각하는데요. 알았어. 그럼 승인이가 원하는 대로 해봐. 왜 이렇게 공간이 부족해질 것 같은 느낌이? 그러니까 그렇다고. 글자 사이를 좁혀야 돼. 자간, 글자 간 간격을 좁혀야 돼. 자간을 좁혀.
제 채널 영상에서 피아노 영상마다 제 얼굴이 자주 나왔거든요. 근데 그 영상마다 자꾸 유튜브에서 아동 영상으로 분리시켜요. 그래, 아빠 맨날 댓글 잠겨서 힘들어 죽겠다. 맨날 그거 한 영상 하나 올리고 한 4번, 5번씩 바꾼다, 아빠가. 근데 이상한 게 거기 올렸던 거 누가 글 적으면 자동으로 지워지기도 하나 봐. 키가 글 적었던 사람 되게 마음 상하겠더라고. 아빠는 재규가 너무 멋지다. 구부러졌지만 어차피 이 한번 했으니까 하죠. 아 뭐야 벌써부터 부족하다? 아 이제 A네. 잠깐만요, 생각해보세요. 이제 I예요. 우리 아들이 서스테이너블이라는 단어도 다 알아? 대단하다. 네. SUSTAINA 그 다음에 뭐였더라? 에이블 할 때. 아 맞네. 막상 읽으려고 하니까 좀 생각이 나지 않아서요. 아빠도 딱 그런데. 적으라고 하면 적어도 알파벳으로 읊으라 하면 아빠도 잘 몰라. 근데 익숙한 걸 몸에서 기억하지 머릿속에 알고 있어도 하지 않던 거를 하려고 하면 잘 안 돼. 알고 있던 거도. 아 왜 복사를 해버려? 이제 N이겠네요. 너무 공간이 부족해서 자리를 좀 좁힐까 했어요. 여기 또 있었어? 내가 지워야겠네. 이번에는 자리를 좁히려고 했죠? 아니 이럴 필요 없구나. 글자를 한 번에 타이핑해서 넣어서 뭐 쓰는 이런 거 없어? 없는 것 같던데. 그래? 아니 이것도 왜 있어? 뭐야 한글 유가 돼 보였어요? 일단 이것부터 지우고 아빠는 데카라는 거 귀찮아서 못하겠던데 승현이 왜 이렇게 좋아하는지 모르겠네. 저는 차 꾸미는 게 뭔가 좋아해요. 승현 빨리 그림 공부해야겠다 그러면. 근데 지금 몇 분 몇 초예요? 지금 9분 20초. 오 그렇게나 있어요? 이제 자리를 좁혔으니 마저 하도록 하죠. 이제 A다. 다시 A로 할 거예요. 이제는 B겠죠?
왠지 벌써부터 부족한 기분이 들어요. S부터 서서히 옮겨야 되겠어요. 근데 승인이 아빠랑 드라이브 하면서 어떻게 찍었는지 그 마음을 알 것 같다. 승인이 이렇게 팔 아픈데 어떻게 찍었어? 높게도 찍고 낮게도 찍고 그렇게 왔다 갔다 하면서 찍었어요. 그랬구나. 와, 우리 아들 막 20분씩 찍고 그랬는데 팔 아팠겠네. 10분은 기본이고 20분 많으면 30분까지 했었는데 그렇구나. 옮기고 이렇게. 근데 승인아 화면을 보니까 TV가 엄청 작아 보인다. 왜요? 어째서? 그러니까 눈으로 보는 거 너무 다르다. 왜 다른 걸까? 사람들이 모니터인 줄 알겠다. 이거 QLED인데? 그러니까 아빠가 큰맘 먹고 산 TV인데. 저 색깔 편지. 됐다. 이제 L이에요. 자꾸 자리가 부족해서요. 승인아 거기 서스테이너블까지만 넣어도 멋있을 것 같아. 그 다음에 이는 띄어서 약간 비대칭으로 옆으로 빼는 게 오히려 저 번호판 사이에 넣는 것보다 더 멋있을 수 있으니까 그냥 해 하던 거. 그냥 이렇게 옮기는 게 좋아요. 그래 그럼. 가운데에 옮기는. 그럼 승인이가 아빠 말 안 들어서 고생하네. 컵바킹에서 응. 이렇게 뒤쪽에 딱 가운데에서 그렇게 했잖아요. 아니 너무 가깝다. 그래서 여기네. 이제 나중에. 이 음악 되게 좋네요. 다행히 여기 있는 음악은 저작권에 영향을 안 받는 음악으로만 나오게끔 아빠가 세팅해놨어. 게임 영상은 언제든지 송출할 수 있게끔 게임사에서 배려를 해놨더라고. 오, 그렇구나. 잠깐만요. 이제 당연히 I예요. 다시. 근데 승현아 이거 글자 넣는데 이렇게 오래 걸렸어? 네. 포르쉐도 이렇게 힘들게 만들었어요. 그렇구나. 이렇게 살짝할게요. 컵파킹은 더 어렵게 해야 되잖아. 거기다 조그마한 화면으로 하려니까 진짜 눈 아팠겠다. 그리고 손가락에 데칼이 가려져요, 자꾸. 그러니까 아이패드 같은 걸로 해야겠다. 컵파킹 하는 영상, 이런 거 하는 영상 이제 게임 채널을 따로 만들어서 올려야 되나? 우리 승희 소원 들어주기 힘드네. 또 이걸 복사를 해버리네. 또 N이다. 좀 가운데에 있지는 않지만 그래도 뭐 괜찮네요. 이거를 좀 잘못 움직였게 하면 좀 큰일 나네. 잘 됐어요. 잘했어. 예. 승희 근데 은근히 잘 만들었는데? 네. 아빠가 봐도 이건 잘 만든 것 같아.
색깔 근데 선택도 베이스 컬러도 선택도 잘했고 왠지 데칼 컬러 선택도 탁월한 것 같다. 왠지 근데 지금 이거 그거거든요. 뭐냐면 지금 이 차 제규어 F타입 R이에요. 그렇지. 근데 제규어 X 프로젝트 A시 된 느낌이랄까? 그런 느낌. 그런데 그 프로젝트 A 말하는 거지. 네. XE에서 나온. 네, 리얼레이싱에 있는 그 X. 그 차는 우리나라 출시도 안 했어. 너무 비싸가지고. 근데 리뷰하는 거 어디서 본 거 같은데? 전 세계 유명한 리뷰어들, 특히 영국 리뷰어들은 다 다뤄졌지. 탑기어에 나오는 아저씨들도 했어. 아빠 그 차 정말 좋아하는데 가격이 너무 엄청나더라고. 그 차가 X인데도 2억이 넘어갔었거든. 네? 그럼 포르쉐보다 한 1억 더 비싼 건데. 근데 요즘 911들은 다 2억 한다 소리야. 아빠가 차를 싸게 산 거야. 아빠가 싼 차를 구입한 거구나. 싸다고 하면 그렇지만 합리적으로 잘 샀어 아빠. 근데 포르쉐 차 중에 그나마 싼 차를 구입했다는 거죠. 그래 맞는 말이었어. 근데 그렇게 표현하면 사람들이 기분 나쁘게 될지도 몰라. 718 타는 사람들 얼마나 기분 나쁘겠어. 좋은 가격으로 합리적으로 샀다고 이게. 근데 저 어디 몇 초인지 볼게. 17분이야. 와 승희 데칼하는데 이렇게 오래 걸리는 줄 몰랐네. 근데 끄지 마요. 아직 하고 있으니까. 알았어. 제규어 힐좀 색깔 바꾸고 싶다. 어떻게 하냐면 이렇게 바꾸고 싶어요. 근데 여기랑 통통한 거랑 여기 앞부분이 저는 회색 아니어도 괜찮다고 생각해요. 그렇지 아빠도 그렇게 생각해. 근데 블랙 파츠들을 다 좋아한다고. 저기 사이드 벤트랑 그 위에 인테이크 전면부의 그릴은 원래 크롬인데 크롬이나 아니면 메쉬 느낌의 나는 메쉬드 그릴이 있어. 그 뭐지? 그 브러시드 크롬이 있거든? 네? 아빠 차에 있는 그 크롬 컬러 있잖아. 네. 그 크롬이 들어가면 정말 멋있어. 약간 근데 클래시한 느낌이 드는 디자인이라서 크롬이 잘 어울리는 차야. 근데 아빠 리어레이싱을 언제부터 했어요? 리얼레이싱 승현이 태어나기 전부터 했지. 그러면 몇부터 했어요? 당연히 원부터 했겠죠? 원을 잠깐 하다가 모르고 있다가 2가 나와서 2도 잠깐 했는데 그냥 느낌만 알다가 3는 완전 본격적으로 해서 사람들이 깜짝 놀랄 정도로 열심히 했는데 지금은 못하고 있어. 통화 시스템이 바뀌고 나서는 아빠가 감당할 수가 없었어. 그리고 시간이 너무 많이 들어서. 디스플레이도 바뀌면서 저도 깜짝 놀랐어요. 그래 아빠는 승인이 키우고 정인이도 아들 딸 키운다고 아빠가 시간이 안 나니까 도저히 할 수가 없더라고. 근데 아빠 제가 진짜 생각이 난 거 있어요. 왜냐면 이거 제규어가 가려지기 때문에 이건 안 할 거지만 데칼로 여기 번호하기 이거 동그란 한 원데칼로 할 거예요. 왠지 재밌을 것 같아서. 그래. 여기 모양 원해서 이거 아빠는 차에 뭐 데칼이 있는 거 되게 싫어하지만 승인이가 하는 건 좋다. 이렇게 커다랗게 해야 돼요. 승인이가 디자인을 잘하네. 저기에 숫자 넣으면 돼요. 근데 아빠 이거 책상 이거 너무 정리도 안 했는데 이거 그대로 찍어 올려도 될까? 찍어 올려도 되겠죠? 아니 근데 색깔 때문에 안 보여요. 내가 색깔을 바꿔야 되겠어.
이걸 회색. 블랙 말고. 왜요? 왜요? 왠지 그게 더 멋있을 것 같아서. 알았어요. 여기 이렇게 칠. 7 좋다. 그리고 우리가 뭐였다? 77 뭐였는데? 근데 그냥 77에 번호 세 자리는 그렇잖아. 였는데요? 아, 우리 사이트가 그거? 네. 그건 승이 나중에 회사 만들 때 쓰려고 하는 거잖아. 그럼 승이 나중에 나이가 많이 차서 승인 이름으로 뭔가 할 수 있을 때 됐다. 쓰라고 아빠가 해준 거잖아. 이름을 아이. 지어줬잖아. 아빠 이렇게 됐어요. 완전 멋있어. 왕. 이게 준비물이 그란투리스모 로고 말고 거기도 제기어 로고로 바꾸면 어떨까? 아닌가? 하지만 여기 숫자가 있기 때문에 제교를 가릴 수도 있어요. 그렇겠네. 괜찮은 것 같아. 느낌 좋았어 오늘. 승인이가 좀 더 잘 만들고 싶을 때 아빠한테 도움 청하면 아빠가 도와줄게. 근데 여기 데칼도 좀 다른 걸로 해보고 싶었어요. 프론트에다가 이번에는 그거 하지 마 승현. 갑자기 컬러풀해지고 복잡한 데칼이라서 별로 안 어울릴 것 같아. 지금은 그냥 마치 이거 제규에서 안 나온 돼요? 스페셜 모델 같은데 그냥 하면 안 돼요? 과유불급이라고 욕심부리다가 그냥 막 난잡하게 스티커 붙여놓은 차처럼 돼버린단 말이야. 아니 아무튼 제가 원하는 거는 그게 있는데 이건 당연히 안 할 거고 이거 제가 86 신형에 넣었던 데칼이거든요. 이거 넣어보고 싶어서 그래? 네 이거 너무 큰. 좀 그런데. 왜요? 응. 이거 이 버튼 모양 안 보이게 이렇게 글자만 안 보이게 했어요. 보통 뒷면에는 스티커를 붙이더라도 전면에는 어지간하면 잘 안 붙여. 응. 얼굴이 더 보면 되는데 선생님 얼굴에 문신한 사람 봤어? 안 봤죠? 있긴 한데 얼굴에 문신한 사람들은 엄청난 용기가 필요한 거야. 아빠는 별론 것 같아. 근데 응, 사람 지나갈 때마다 얼굴을 전면으로 보게 되잖아요. 그렇지. 문신을. 그래서 잘 안 하는 거예요? 만약에 대회 출전해서 돈이 필요한 사람들이 차에 데칼에서 다 돈을 받는데 그 데칼이 제일 비싼 데가 아마 저 전면 불걸? 응? 어째서요? 경기에 많이 노출되고 많이 잘 보이는 자리고 또 데칼이 크면 클수록 비싸게 돈을 내야 되거든. 나만의 모델 S처럼 이것도 나만의 타입으로 하려고요. 앞에 전면에 저거 지우자. XS. 안 돼요. 안 돼? 안 돼요, 정말. 아무튼. 자. 아니, 여기 아니지. 이거 자꾸 못하나. 여기 있다. 응? 나만의 이제 스페이스하고 여기 키보드로 넘어가서 여기로 가면 돼요. 왜냐면 소문자로 해도 되죠? 응. 와, 아빠 이거 폰 들고 있는데도 이렇게 팔이 아프네. 아빠는 맞다, 여기 있네. 승현아 아이폰 13으로 해봤어야 되는데 프로맥스로. 컬러는 거 변경하지 않는. 타이어 색깔 바꿨다고 해서 이거 색깔 바꿔야 돼요? 그렇지 않지. 그럼 저는 할게요, 이대로. 휠 색깔이야, 타이어 색깔이야.
근데 저는 휠캡을 왜 하는지 모르겠어요. 옛날에 휠은 단순하고 투박한 데다가 거의 공산품처럼 거의 다 비슷하게 생겼거든. 그래서 개성을 나타내지 못해가지고 그 철로 된 휠 겉에다가 플라스틱 커버를 붙여서 아니면 혹은 크롬이라든지 그렇게 자신만의 디자인을 뽐내려고 다 디자인을 해가지고 휠캡을 씌워서 놨어. 지금은 알루미늄 단조 휠이라든지 알루미늄 주조 휠이라 해서 탁 찍어내는 휠인데 다양한 디자인이 가능한 시대가 됐기 때문에 지금 휠캡이 필요가 없어진 거야. 아, 단 경기에서 쓸 때 휠캡을 쓰기도 하는데 알루미늄 휠에다가 바람에 공기 저항을 위해서 저렇게 막 뚫려 있는 걸 막아주는 휠캡을 있어. 르망 LMP 머신 같은 데 보면 그렇게 돼 있어. 멋지다. XS 저거 빼면 좋겠구만. 아빠는 저는 멋지구만요. 근데 지금 몇 분인지 이거 와 26분이요. 자동차 감상으로 넘어가야지. 이제 다 만들었으니까. 그렇죠. 자동차 만들고 나중에 이걸 꼭 해야 돼요. 안 하면 뭐 할까 이렇게 고민되는 중. 오 저렇게 라인으로 이렇게 빛나는 거 너무 멋져요. 근데 저는 F타입 R이 갖고 싶은데 아빠는 뭐 갖고 싶어요? F타입? 네. 아빠도 8기통이 좋긴 한데 무게 배분에도 불리하고 아빠는 그냥 6기통 S가 제일 좋더라고. 아빠는 S 모델을 제일 좋아해요. 근데 저는 R이 제일 좋아 보이는데. 근데 제일 높은 게 SBR이잖아요. 그렇지. 근데 그게 앞쪽은 멋있는데 옆면이 좀 아쉬워. 와 승현아 어떻게 아빠랑 똑같은 생각하니? 사이드 벤트가 없어지고 진짜 리얼 그 에어 커튼을 만들려고 휠 뒤에 일자로 세로로 길게 딱 빼놓은 그 공기 벤트가 생각만큼 아름답진 않지. 원래 제규어의 그 고유의 가로형 그 크롬 벤트가 훨씬 예쁘거든. 와 오늘 영상의 하이라이트가 될 부분인가? 산길? 그 비석 같은 건 뭐예요? 아 돌담인가? 원래 돌이 저렇게 생긴 돌이 있을 수도 있고. 오. 저는 제규어 너무 멋지다고 생각해요. 아빠도. 특히 저 뒷라이트 엄청 예쁘네요. 아빠도 그렇게 생각해. 저 뒷라이트가 너무 예뻐. 그래요. 그냥 너무 사고 싶어요. 근데 아빠도 비싸서. 정말 사고 싶어서 살 뻔했는데 시기를 놓쳐서 다 팔리고 없어져가지고 못 샀어. 그래서 그렇지만 비싸기도 해요. 근데 아빠가 사려고 했을 때는 할인도 많이 해줬어. 그거는 진짜 사기 직전이었는데. 그래도 지금은 포르쉐가 있으니까 괜찮아. 그래도 저는 F타입이 더 좋다고 생각하는데. 그럼 승현이가 너무 좋으면 아빠가 돈 열심히 벌어서 중고라도 살까? 그렇죠. 아빠도 사고 싶다. 근데 중고차는 저는 한 번도 실버가 사본 제일 적이 없어서 멋진 것 불안해서. 같아요. 아빠도 실버 좋아해. 스타일. 대신 VTC 레이싱 그림도 있지만 이게 더 멋진 듯해요. 아 그래? 이게 더 안전하기도 할 거야. 밝은색 차가 안전하니까. 그렇긴 하죠. 어두운 밤에서 잘 보이니까. 아빠는 늘 밤에 운전하니까. 그렇죠. 제규어나 포르쉐도 맞다. BMW도 가끔 새벽에 운전하잖아요. 어떡하지? 지금 새벽 3시인데 영상을 찍어 올려봐야지. 언제 올릴지 모르지. 아빠 이거 올릴지 말지 고민해야 돼. 오, 이 부분이 되게 멋진 듯해요. 그렇지. 차는
45도 각에서 찍는 게 제일 멋져요. 제가 그렇다고 생각하는 거예요. 와, 우리 승희 정말 아는 게 많구나. 아빠도 그렇게 생각하는데. 그런 트리스모에도 718 있었으면 정말 좋았을 텐데. 너무 아쉬워요. 그러니까 981은 있는데 982가 없어. 어? 핑. 그런 트리스모 7이 나오면 아마 넣어주겠지? 그럴지도 모르지만 그러면 또 PS5를 사야 되니. 그 PS5도 엄청 비싼데. 그러니까. 그냥 저는 6가 더 좋은 것 같아요. 아빠도 그란 트리스모 스포츠가 너무 좋아. 차 구경하는 맛이 정말 최고야. 세상에서 네. 제일 좋은 그래픽. 근데 아빠, 응. 아빠는 그런 트리스모 몇부터 했어요? 사실 이게 처음이었어. 그란 트리스모 늘 갖고 싶었는데 플레이스테이션을 사야겠다 생각하고 사지는 못했거든. 아, 그래서 이걸 처음으로 산 거예요? 엄청 동경하긴 했어. 처음으로 제일 신형을 사버렸네. 그렇지, 살 때는 그게 제일 최신 신형이니까. 그렇지만 제일 좋은 편을 산 것 같아, 아빠는. 스토리 모드로 가면 엄청난 시간을 뺏기고 또 몰입을 해야 되는데, 이거는 원하는 차만 수집할 수도 있고 드라이빙 스쿨 코스가 너무 좋아. 승희 나중에 이거 다 이걸로 운전 연습하면 돼. 아, 그리고 시작했을 때 네, 리버리 에디터도 있었지만 차 리버리만 할 수 있었죠. 왜냐면 5레벨이 넘어야 헬멧과 쇼트 리버리를 할 수 있으니까요. 그런 것도 알아? 네, 그런 것도 알아요. 어떻게 알겠어? 아빠는 데칼 해보려고 한 적이 없어서 몰랐는데. 그렇게 적혀 있던데. 아, 그렇구나. 우승이 그런 것도 다 읽어봤구나. 여기는 무슨 다리? 밑에 적혀 있었는데 모르겠어. 어디 동유럽의 어딜 거야. 그리고 브루클린 대교라고 알아요? 알지? 뉴욕에 있는 다리야. 여기 그란트리스모 사진첩에도 있잖아요. 부딪힐 뻔. 이제 뭐 하죠? 시간 가는지 모르겠다. 이제 그만할까? 이제